ވުމުގެ އަނެއް އެވޯޑެއް މި ލިބެނީ. އެހެންވެ މިއަދު ވަރަށް ހަމަ އުފާވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން އަދިވެސް ހަމަ ހާއްސަކޮށް މި ފަހުން މި ޝޫޓިންގ ވަރަށް ބޮޑެތި ކާމިޔާބީތަކެއް މި ވޭތުވެދިޔަ ތަނުގަ ހޯދާފައިވާ މި ބައެއް ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން. މި ނިމިދިޔަ ހަފްތާވެސް އަޅުމެންނަށް ފާހަގަކުރެވުނު ހަތަރު ބްރޯންޒް މެޑަލް އަޅުމެންގެ މި ގައުމަށް ހޯދަދިން ބައެއްގެ ގޮތުގަ. ދެން ކޮބާތޯ މިރޭގެ މި އިހުސާސްތަކަކީ؟ ވަރަށް އުފާވެރި ރެއެއް މިރެއަކީ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ސްޕޯޓްސް އެވޯޑް މިހާ ރީތިކޮށް ޒީނަތް ކުރެވިފަ ވާ އިރުގަ މިރޭގެ އެ އެވޯޑަކަށް އެންމެ އިންތިޒާރު ކުރާ ވަކި ހާއްސަ އެވޯޑެއް އެބައޮތްތޯ؟ އަޅުގަނޑުމެންގެ ފުރަތަމަ ނޮމިނޭޝަން ވީމަ ވަރަށް އުފާވޭ، ވަރަށް ލުކް ފޯވަޑް ކުރާ އެއްޗެއް އެ. އެހެންދޯ. ދެން މި ހާއްސަކޮށް އަޅުމެންގެ މި އެވޯޑް ހަފްލާ ފާހަގަކުރެވިގެންދަނީ ވަރަށް ގިނަ ކެޓަގަރީތަކަކުން ވަރަށް ބައިވަރު އެތްލީޓުންގެ ނަން އަޅުމެންނަށް ފެނިގެންދާ އެވޯޑް ހަފްލާއެއްގެ ގޮތުގަ. ދެން ހާއްސަ ގޮތެއްގަ މި ފުރުސަތުގަ ހަމަގައިމުވެސް ބޭނުން ވާނެ މި ކޮންމެވެސް ފަރާތެއްކަށް މި އެވޯޑް ހާއްސަ ކުރަން އަޅުމެންނަށް ލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ ކޮބާތޯ އެ ފަރާތަކީ؟ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ކޯޗުން، ދެން އެއަށްފަހު އާއިލާ. އާއިލާ އަސްލު މި އެހީތެރިކަން ނުދިންނަމަ އަޅުގަނޑުމެން ހިއެއްނުވޭ މި ނޮމިނޭޓް ވެސް ވާނެހެންނެއް މި ހިސާބަކަށް. އަސްލު އެމީހުން އަޅުގަނޑުމެން އެ ކުޅިވަރަށް ދޫކޮށްގެން އަނެއް އާއިލާ ބެލެހެއްޓުމުގަ ކުރި މަސައްކަތް އަސްލު ދެން ބޮޑަށް ފާހަގަކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރު. ކޮބާ؟ ހަމަ އެ ބުނެލިހެން ހަމަ އެ ފަރާތްތަކަށް ޝުކުރުވެރިވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން އެދެނީ ހަމަ ކާމިޔާބަށް އިނގޭތޯ. އަޅުމެން މިރޭގެ މި ހަފްލާ ކުރިއަށް ދާއިރުގަ ވަރަށް އުފަލާއެކު ފާހަގަކޮށްލަން ހަމަ މި ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ހަފްލާއާ ގުޅިވަޑައިގަތުމާ އެކީގަ ހަފްލާ ރަސްމީކޮށް ފެށިގެން ދާނެ. އަޅުމެން މި މަސައްކަތް ކުރަނީ އަދިވެސް އިތުރު ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ތިބޭފުޅުންނަށް މި ޝުޢޫރުތައް ފާހަގަކޮށްލެވޭތޯ. ނިމިދިޔައީ 13 ވަނަ ކޮމްޕެނީ މި ބިލިއާޑް މުބާރާތް. ދެން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ މޫނުތަކެއް މިރޭގެ ވެސް މި ހަމަ ފެނިގެން އެބަދޭ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މިރޭގެ މި އިހުސާސްތަކަކީ؟ I'm very excited to be here. I'm very happy for all my colleagues and all the athletes އަސްލުގަ ހަމަ މިހާ ބޮޑު އިވެންޓެއް ބާއްވާތީ to, you know, celebrate us. Yeah, I'm very excited. ދެން އަޅުގަނޑުމެން ވެސް އިނގޭތޯ މިފަދަ ހަފްލާއެއް މި ހާއްސަކޮށް މި ކުޅިވަރަށް ލޯބިކުރައްވާ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް ގޮތުން ފާހަގަކުރަން. އަދި މި އަހަރުގެ ފަހުކޮޅާ ހަމަޔަށް ވެސް އިތުރު އެވޯޑެއް އެބައޮތް. އަނެއް އަޅުމެން ހަމަ މި 2025ގެ ކާމިޔާބީތައް ފާހަގަކުރުމުގެ ގަބޫލުކުރައްވާ ގޮތުގަ